ބަޔަކު ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް އިސްލާމީ ޝަރީޢާގާ ހުރިހާ ކަމެއްގާ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަވެގެން ނުވޭ. ފިރިހެނުންނަށް ކުރެވޭ ކޮންމެ ކަމެއް އަންހެނުންނަށް ކުރެވޭނެ ކަމަށް ދެކޭ ދެކުމަކީ އިސްލާމީ ފިކުރެއް ނޫން. އަދި އަންހެނުންގެ ފިޠުރަތާވެސް ޚިލާފު ކަމެއް. އަދި ތަހްޒީބީ ޤައުމުތައް ކަމަށް ޤަބޫލުކުރާ ހުޅަނގުގެ ޤައުމުތަކުގާވެސް ޙަޤީޤަތް ފެންނަން އޮތީ މިބީދާއިން. ޒަމާންތައް ބަދަލުވެ މުސްލިމުން އެބައިމީހުންގެ ދީނާ ފެޔަށްޖެހި، ހުޅަނގުގެ ފިކުރީ ހަނގުރާމައިގެ މަޅިތަކުގާ ބެދެމުންދާ ވަރަކަށް އިސްލާމީ ރަށްތަކުގާ މި ގޮވާލުންތަކުގެ އަޑު ގަދަވަމުންދާނެ. އެކަން އަޅުގަނޑުމެންގެ މުޖްތަމަޢިން ވެސް މިއަދު މިދަނީ ފެންނަމުން. އެގޮތުން މި ރިޕޯޓުގާ މި ބަލާލަނީ އިސްލާމީ ނަޒަރަކުން އަންހެނަކު ޤައުމެއްގެ ފަނޑިޔާރުކަމަށް ގެނައުމުގެ މައްޗަށް. ދިވެހިރާއްޖޭގެ ޢަދުލު އިންސާފަކީ އިޞްލާޙިއްޔަށް ލާންޖެހިފައިވާ ގުނަވަނެއް. ކޮރަޕްޝަނާ ނާއިންސާފުން ޙުކުމް ކުރަމުންދާ ވާހަކަޔަކީ މީހަކު މިއަދު އެކަމާ ދެބަސްވާނެ ކަމެއް ނޫން. މިނޫން ގޮތަކަށް ފަހުގެ އެއްވެސް ތާރީޚެއްގާ ކަން ހިނގާފައެއްވެސް ނުވޭ. ދިވެހިންގެ ތެރޭގަ ފަނޑިޔާރުގެ އިޞްލާޙު ކުރުމަށް ގޮވާލި އަޑުތައް ގިނަވެގެން ދިޔައީވެސް އެހެންވެ. ނަމަވެސް ސުވާލަކީ، އިސްލާމީ ޝަރީޢަތާ ޚިލާފަށް، މި އުއްމަތުގެ ޢިލްމުވެރިންގެ ފަތުވާތަކާ ޚިލާފަށް، ޖުޑިޝަރީ އިޞްލާޙުކުރުމުގެ ނަމުގާ މި ކުރަމުންދާ ކަންކަމަކީ ޙަޤީޤީ ޢަދުލުވެރިކަން ގެނައުމަށް ކުރާ ކަމެއްތޯ؟ ނުވަތަ މިއީ ވަކި ސިޔާސީ މަޤްޞަދުތަކެއް ޙާޞިލްކުރަން ވަކި އެޖެންޑާއެއްގެ ދަށުން ކުރާ ކަމެއްތޯ؟ މީގެ މިސާލަކަށް ރާއްޖޭގެ އެންމެ ބޮޑެތި މައްސަލަތަކުގާ ގޮތްނިންމާ ކޯޓްތަކަށް އަންހެނުން ގެނައުމަށް މި ކުރާ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އަދަބެއް، ދީންވެރިކަމެއް، ސުމާރެއް ނެތް އަންހެނުންތަކެއްގެ ނަން އެ މަޤާމްތަކަށް ހުށަހަޅަން ނިންމި ފަހުން، ރާއްޖޭގެ އެތައް ޢިލްމުވެރިންނެއް އެކަމާ ދަނީ އިންކާރު ކުރަމުން، ދެކޮޅު ހަދަމުން. މިއީ ހަމައެކަނި ރާއްޖޭގެ ދަންނަބޭކަލުންގެ ބަހެއް ނޫން. އެހެން އެކަމަކު އިސްލާމީ ޢިލްމުވެރިންގެ ޖުމްހޫރުންގެ ވެސް ބަސްމެ. މިވެރިން މިކިޔާ ޤާނޫނީ ޢިލްމު ގިރާގެން ބޮއެގެން ތިބި ކަމުގާ ވިޔަސް، ޝަރުޢީ ޢިލްމު ނެތް ދީންވެރިކަމެއް ނެތް މީހުންނަށް ފަނޑިޔާރުކަން ނުކުރެވޭނެ ކަމަށް މުޅި އުއްމަތުގެ ހުރިހާ ޢިލްމުވެރިން ވަނީ އިޖްމާޢު ވެވަޑައިގެންފަ. ހަމަ އެގޮތަށް އަންހެނަކަށް ފަނޑިޔާރުކަން ނުކުރެވޭނެ ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ ތެރޭގަ ޝާފިޢީ މަޛްހަބާ، ޙަންބަލީ މަޛްހަބާ، މާލިކީ މަޛްހަބް އަދި ޙަނަފީ މަޛްހަބްގެ ޢިލްމުވެރިން ހިމެނިވަޑައިގަންނަވާ. ވީއިރު ގިނަ ޢިލްމުވެރިން އަންހެނުންނަށް ފަނޑިޔާރުކަން ކުރެވޭނެ ކަމަށް ބުނެ، ތަނެއްގަ އިންނަ މީހަކު ބުނާ ބުނުމަކީ ކަނޑައެޅިގެން ހަދާ ބުހުތާނެއް. އަދި އަންހެނުން ގާޒީކަން ކުރުން ހުއްދަ ކަމަށް ބުނެ، އިމާމު ޠަބަރީއާ ޙަސަނުލް ބަޞަރީގެ ކިބައިން ވެސް ސާބިތުވާ ކަމަށް ބުނެ، އެ ދެ ބޭކަލުންނަށް ކުރާ ނިސްބަތް ސާބިތެއް ނުވޭ. އަދި އެ ބުނުމަކީ ތަޙްޤީޤީ ޢިލްމުވެރިންގެ އަރިހުގާ ފެންވަރު ދަށް ބަލިކަށި ބުނުމެއް. ހަމަ މިމޭރުމުން އިބްނު ޙަޒަމް މިކަމުގާ ޖުމްހޫރުންނާ ޚިލާފުވާ ވުން އެއީ ބަލިކަށި ނާދިރު މަރުޖޫޙު ޤައުލެއް. އަންހެނުން ފަނޑިޔާރުކަމަށް ގެނައުމަކީ ޙަރާމް ކަމެއްކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ އަރިހުގާ އަންހެނަކު ގާޒީކަމަށް އިސްކުރާ މީހާޔާ އަދި އެ ގާޒީއަކުވެސް އެކަމުގާ ފާފަވެރިވެސް ވާނެ. އެ އަންހެން ފަނޑިޔާރަކު ކުރި ޙުކުމް ޙައްޤެއްކަމުގާ ވިޔަސްވެސްމެ. އެ ބޭކަލުންގެ ދަލީލުތައް ނުހަނު ގިނަގުނަ. އޭގެ ތެރެއިން ކުޑަ މިންވަރެއް މި ރިޕޯޓުގާ ގެނެސްދޭނަން. ނިސާ ސޫރަތުގެ 34 ވަނަ އާޔަތުގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم. މާނައީ، ފިރިހެނުންނަކީ އަންހެނުންގެ މައްޗަށް ރައްކާތެރިވެ ބެލެހެއްޓުމުގާ ޤާއިމްވެގެން ތިބޭ ބައެކޭ. އެގޮތުން ތަފްސީރު ޢިލްމުވެރިންގެ ތެރެއިން އިމާމު ޤުރްޠުބީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، އޭގެ މުރާދުގެ ތެރޭގާ މީހުންގެ މައްޗަށް ޙުކުމް ކުރުމާ ވެރިކަން ކުރުން ވެސް ހިމެނޭ ކަމުގަ. އަދި އިބްނު ކަޘީރު ރަޙިމަހުﷲ މިފަދައިން ވިދާޅުވެފަވޭ. ތަފްސީރު ޢިލްމުގެ ޖުމްހޫރުންގެ ރައުޔަކީ ވެސް މިއީ. ދެން މި ބަލާލަނީ ނަބިއްޔާގެ ސުންނަތުން މިކަމުގެ ދަލީލަކަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. لن يفلح قوم ولوا أمرهم امرأة. رواه البخاري. މާނައީ، އެބައިމީހުންގެ ވެރިޔަކަށް އަންހެނަކު އިސްކޮށްފި ބަޔަކު ދުވަހަކުވެސް ކާމިޔާބު ނުވާ ހުއްޓޭ. އެގޮތުން ވެރިކަމުގެ މުރާދުގެ ތެރޭގަ މީސްތަކުންގެ މައްޗަށް ޙުކުމް ކުރާފަދަ މަޤާމްތައް ހިމެނޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. ކަން މިހެން އޮތްއިރު ޢަދުލު އިންސާފްގެ ގޮވެލިފަތި ކަރުގާ އަޅާގެން ތިބެ ދީނުގެ ޝިޢާރުތަކާ އެ ދީނުގެ ޢިލްމުވެރިންގެ ނަޞޭޙަތާ ދިމާ އިދިކޮޅަށް ޢަމަލުކުރުމަކީ ކަތި ފިޔަވަޅެއް، ނުރައްކަލެއްގެ ސިގުނަލެއް، ގެއްލުމާ ހަލާކުގެ ފެށުމެއް، އަދި ބަޔަކު އަބާއްޖަވެރިވެ ނާކާމިޔާބުވެދާނެ ކަމެއް. ސިޔާސީ ކަނު ލޯތައް ހުޅުވާ، އިލާހީ ވަޙީގެ ސީދާ މަގަށް ދިވެހިންގެ ނަޒަރު ހިންގަން ފަށާނީ ކޮންއިރަކުންބާ؟